హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఫ్రెండ్స్, ఈ వీడియోలో మనము నాయిస్ నుంచి మరొక స్మార్ట్ వాచ్ రాబోతుంది. అది వచ్చేసి కలర్ఫిట్ పల్స్ బస్. సో దీని యొక్క స్పెసిఫికేషన్స్ మనం వీడియోలో తెలుసుకుందాం. ఇంకోటి ఫ్రెండ్స్, ఈ వాచ్ వచ్చేసి మనకు 2500కి ఇస్తుంది. యాక్చువల్ ప్రైస్ వచ్చేసి 5000. ఇది లాంచ్ ఆఫర్ కాబట్టి తక్కువ ప్రైస్లో మనకు బ్లూటూత్ కాలింగ్ స్మార్ట్ వాచ్ అవైలబుల్గా వస్తుంది. నెక్స్ట్ ఫీచర్ వచ్చేసి మనం చెప్పుకోవాల్సింది బ్లూటూత్ కాలింగ్. ఫ్రెండ్స్, ఒక్కోసారి మనకి ఎలాంటి సిచ్యువేషన్ వస్తుందంటే మనం మొబైల్స్ తీసి కాల్స్ మాట్లాడుకునే అవకాశం కూడా ఉండదు. సో అలాంటి సిచ్యువేషన్లో మనకి ఈ వాచ్ అనేది చాలా ఉపయోగపడుతుంది. ఎందుకంటే ఇందులో ఇన్బిల్ట్ మైక్ అండ్ స్పీకర్ ఇవ్వడం వల్ల మనం బ్లూటూత్ ద్వారా ఇది కనెక్ట్ చేసుకొని మనం కాల్స్ మాట్లాడుకోవచ్చు. సో ఇది చాలా ఈ విధంగా ఉపయోగపడుతుంది. యొక్క బిల్ట్ క్వాలిటీ చూసుకుంటే ఇది మెటీరియల్ వచ్చి పాలీకార్బోనేట్ మెటీరియల్తో తయారైంది. డైల్ షేప్ వచ్చి స్క్వేర్ షేప్ అండ్ డైమెన్షన్స్ వచ్చి 240x280. మనం డిస్ప్లే సైజ్ వచ్చేసి మనకు 1.69 ఇంచెస్ డిస్ప్లే సైజ్ ఇచ్చాడు. అండ్ పిక్సెల్ రెజల్యూషన్ వచ్చేసి 240x280 ఇచ్చాడు. పీపీఐ వచ్చేసి మనకు 230 ఇచ్చాడు. ఇందులో మనకు స్పోర్ట్స్ యాక్టివిటీస్ పరంగా చూసుకుంటే 60 పైగా స్పోర్ట్స్ యాక్టివిటీస్ ఇచ్చాడు. సో మనకు రన్నింగ్, జాగింగ్, స్విమ్మింగ్, డాన్సింగ్, యోగా ఇలా చాలా రకాల యాక్టివిటీస్ ఇందులో ఇచ్చాడు. సో మనం ఏంటంటే ఏదైనా యాక్టివిటీ మనం ఆన్ చేసుకొని ట్రాక్ చేసుకోవచ్చు, అదేవిధంగా రికార్డ్ చేసుకోవచ్చు. ఈ విధంగా మన హెల్త్ని ఫిట్నెస్గా మెయింటైన్ చేసుకోవచ్చు. ఇందులో వాచ్ ఫేసెస్ పరంగా చూసుకుంటే 150 పైగా వాచ్ ఫేసెస్ ఇచ్చాడు. ఇందులో ఇన్బిల్ట్ వాచ్ ఫేసెస్ కాకుండా మనకు నచ్చిన మన ఫోటో కానీ ఇంకేదైనా కానీ వాల్పేపర్గా పెట్టుకోవచ్చు. సో ఇలా చాలా రకాల వాచ్ ఫేసెస్ ఇందులో ఇచ్చాడు. సెన్సార్స్ పరంగా చూసుకుంటే ఇందులో యాక్టివ్ సెన్సార్స్ ఉన్నాయి. దీనివల్ల ఏంటంటే మనకు 24/7 హార్ట్ రేట్ మానిటరింగ్, బ్లడ్ ఆక్సిజన్ లెవెల్, సాచురేషన్ చూస్తుంది. అదేవిధంగా మనకి ఏంటంటే క్యాలరీ కౌంట్, స్టెప్ కౌంట్, స్లీప్ మానిటరింగ్ అండ్ ఇంకోటి ఏంటంటే బాడీ టెంపరేచర్ కూడా ఇది రీడ్ చేస్తుంది. మన స్ట్రెస్ లెవెల్స్ కూడా మనకు చెక్ చేసి మనకు రికార్డ్ చేసి మన యాక్టివిటీ చూపిస్తుంది. దీని ద్వారా ఏంటంటే మనం హెల్త్ ఎప్పటికప్పుడు ఫిట్నెస్గా మెయింటైన్ చేయొచ్చు. సో మన హెల్త్ యాక్టివిటీస్ కానీ స్పోర్ట్స్ యాక్టివిటీస్ని మనం ఎలా చెక్ చేసుకోవాలంటే మనకు మొబైల్లో నాయిస్ హెల్త్ సూట్ యాప్ ఉంది. అది డౌన్లోడ్ చేసుకొని అందులో మనం ప్రతి డేటా అందులో చెక్ చేసుకోవచ్చు. ఇందులో వాటర్ రెసిస్టెంట్ పరంగా చూసుకుంటే మనకు IP68 వాటర్ రెసిస్టెంట్ ఇచ్చాడు. సో దీని ద్వారా ఏంటంటే మనకు డస్ట్, స్ప్లాష్ అండ్ స్వెట్ కాకుండా 1.5 మీటర్ వాటర్ డెప్త్లో కూడా ఇది సర్వైవ్ కాగలదు. బ్యాటరీ బ్యాకప్ పరంగా చూసుకుంటే ఇది మనకు 15 days బ్యాటరీ బ్యాకప్ ఇందులో మెన్షన్ చేశాడు. విత్ బ్లూటూత్ కనెక్టివ్ అనేది ఇది మనకు 2-3 days ఇస్తుంది. ఈ వాచ్ వచ్చేసి మనకు ఆండ్రాయిడ్ అండ్ iOS యూజర్స్కి రెండింటికి సపోర్ట్ చేస్తుంది. అండ్ మరిన్ని ఎక్స్ట్రా ఫీచర్స్ ఇందులో చూసుకుంటే మనకు అలారం ఉంది, రిమైండర్స్ ఉన్నాయి, సెడెంటరీ రిమైండర్స్, ఇలా చాలా యాక్టివిటీస్ ఇందులో మనం చూసుకోవచ్చు. సో ఇది ఫ్రెండ్స్ ఈ వాచ్ యొక్క స్పెసిఫికేషన్స్. సో మీకు ఈ వీడియో నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, అదేవిధంగా సబ్స్క్రైబ్ చేయండి. సో ఈ సబ్స్క్రైబ్ చేయడం వల్ల ఏంటంటే నీకు మరిన్ని ఇలాంటి వాచ్ ఫీచర్స్ నేను తీసుకురాగలుగుతాను.